ียนูเนี่ยวัดดุเปียนนี่ขึ้นตาว่ะดีวัดดุเปียนไม่เปียวนะอ๋อว่ากี่กี่เลยอะกูอ่ะลูชื่อตัวชื่อมาหมดแล้วตัวทิ้งน่ะอะไล่ๆใส่นี่ล่ะไอ้โหลမျိုးไล่ใส่ไบค์เข้าดิใส่ซวยไอ้โหลမျိုးตัวชิดตาอีอ่ะจ้านเลยดีป้าอีโหลไล่ไก่ตาตัวอ่ะไอ้ป้าอีอะว้าว่าเอ๊ะ2รอบสลงเนี่ยปรมาอุซงเนี่ยนอกซงเนาะโหตะตะมาตะมิงลาဆိုတဲ့အတိုင်းအရန်ကိုဟိုဗောစိတ်လှုပ်ရှားပြီးရောအရန်လဲချစ်လို့ဒီလိုလက်တွဲတဲ့နေ့လေးရွေးပြတာဗောရှင်ဒီဘရဲ့အဆိုးဝါးဆုံးအခြေအနေတွေဗောเนาะဒီဘမိသားစုဆုံးရှုံးရတဲ့အချိန်မှာဒီဘဘေးနားမှာသူပဲအမဲဗောเนาะဟိုစောင့်ရှောက်ပေးပြီးရောဟိုအရေးတကြီးကြီးနေပေးတယ်ဒီဘကျိုးလဲမသွားအောင်သူကိုယ်တိုင်ပဲဒီဘောက်တက်မှတ်ပေးပြီးတော့ဘေးနာထိမ့်သိမ့်ဆောက်ရှောက်ပေးရတဲ့အတွက်သူ့ကိုအရန်လဲချစ်ပြီးအရန်လဲအားကိုးမိတာပါဟုတ်ဘယ်လိုတိကျလဲဆိုတော့သူ့လိုင်းဝင်နေလာပြီးတော့ easily လောက်တာဟောအော်ဆာဆာတော့ကိုကခြေတာပေါ့နော်ပြောလေရှင်ကလည်းပြောလေဒီကတော့ကျွန်တော်ကသချင်းကိုသချင်းကိုအဲ့လိုတိုက်နှက်သက်လို့မဟုတ်ပါဘူးလူလူดูใจเนี่ยว่าว่าดอกเยเลียวใจเนี่ยตะลุเออก็โปรโมทลงพี่แล้วชินทะชินแหละโหทะชินใจไปแล้วลาเม้งก็ต่ายเลยซะทะชินใจแต่มาแล้วเราโกยจ๋อแล้วใจแต่มาฮะโกยจ๋อนาวไว้มาตะพี่ๆปูๆใจล่ะไอ้นี่โหลမျိုးลาပြောတာပြူတာတော့โยโย่ตะแมตะมันกาชันกาပဲบ่เนาะโหถ้าဒီလိုမျိုးဒီတခြားလူတွေလည်းပြောကြတာပဲပေါ့။အမေကိုတကယ်ဒုက္ခရောက်ဒုက္ခဆင်းရဲရောက်နေတဲ့အချိန်မှာအနာမမမမမတ်နဲ့ရက်တိပေးတဲ့အတွက်အဲ့အတွက်အရန်ကိုလည်းကျေးဇူးတင်တယ်။အရန်လည်းအားကိုးပြီးအရန်ချစ်သွားတာပါဟုတ်။အဓိကတော့ပေါ့အဖေတို့အမေတို့အကိုကြီးတို့ဆုံးရှုံးလိုက်ရတဲ့အချိန်မှာအဲ့လိုမျိုးပေါ့နော်။ဒါတို့ကဟိုချစ်တာစိုက်တာတဲ့တကယ်ကိုအနာမသူပေါ့နော်။တကယ်ဒီပါအရန်ဆိတ်ဆင်းရဲနေတဲ့အချိန်မှာသူပြစ်မထားနိုင်ဘောเนาะအဲ့လိုမျိုးအနာမှာသူစောင့်ရှောက်ပေးမယ်ဆိုတော့စိတ်နဲ့သူကလည်းအနာမှာပဲနေပြီးရေကိုကလည်းပဲအဲ့လိုမျိုးအလိုလိုချစ်သွားတာဘောเนาะသူလည်းချစ်ဖို့ကောင်းတာလေးရေဝါတုတ်ပြဲတာလေးဒီဝါတုတ်ပြဲပဲပြောတာပဲအဲ့လေအလိုဖတ်မနိုင်လေးကိုချစ်တာအစီပွဲလေအစနေပြီးတော့အဆုံးထိဒီလိုမျိုးပေါ့အဲ့လိုဓာလေးတွေကအစအကုန်လုံးပေါ့နော်အဲကိုကကိုဒီပေါ့ပိုင်လဲစင်မေးရလေဒီဘရဲ့ make up ဆရာပိုင်ဟိုကိုဆိုဥဆိုပေါ့နော်အဲ तू ကဟိုအကုန်လုံးဒီပန်းလေးတွေကအစစင်မေးရအဲအဲ့ဒါတွေရောဟို make up လဲ तू ပဲလိမ့်မေးရဟုတ်ကဲ့အဲ့ဒါလေးပေါ့နော်ဟိုဒီကဏ္ဍတွေကတော့အများကြီးပဲပေါ့နော်အဲ့ဒါတွေအကုန်လုံးကိုနှစ်ယောက်ထဲဥစည်းပြီးတော့အကုန်လုံးဖြစ်အောင်လုပ်သွားတာပေါ့ဟုတ်ကအဲ့ဒါကြောင့်ပဲယူဖြစ်တာပေါ့နော်အနားမှာသူပဲရက်တီပေးတာဆိုတော့ဟိုကိုယ့်ရဲ့အားကိုးပေါ့အားကိုးရတဲ့သူတယောက်ကိုယ့်ရဲ့လက်တွဲပေါ့အဖြစ်ရွေးချယ်ခဲ့တာပါဖေဖေကဘာလို့လဲဆိုတော့သူသမီးကိုဘယ်သူနဲ့မှမပေးစားဘူးအဲ့လိုမျိုးလင်းလဲရမှာမဟုတ်အဲ့ချာ Okay အစတည်းကတော့လေဟိုပါပေါ့သမီးစားဘွားပေါ့နော်ချစ်နေကြိုက်နေဒီလောက်ပါပဲပေါ့အမေအဲ့အချိန်မှာတော့ तू ကဒီတိုင်းပြစ်မထားပဲနဲ့အနားမှာပဲစောင့်ရှောက်သွားမယ်ဆိုပြီးတော့ကိုကလည်းသူ့ကိုချစ်လို့ပါ။အဖေမေအဖေမေဖေးုံတရားတဲ့အချိန်မှာကျွန်တော်သူပဲအနားကနေပြုစုပေးတာ။ဖေးုံမှာလိုက်ပြီးဟိုသူ့အဖေမေဝေယဝိသအဲ့လိုလုပ်ပြီးပြီးတော့အမဆုံးသွားလို့ဆုံးသွားတော့သူပျောက်တယ်။အကိုလည်းဆုံး။ကိုလည်းဆုံးသွား။ဖေးရောအမေရောအကိုရောဆုံးတဲ့အချိန်မှာဒီတော့သူ့ကိုဘင်းနာကြီးငိုတာကိုနှစ်သိမ့်ပြီးမကြည့်ရနိုင်ဘူးပေါ့ဒီညတိုင်းငိုတော့မှာပဲတော့လေသူ့ငိုတိုင်းစိတ်မကောင်းပါဘူးအဲ့ဒါဒီလိုပဲကိုကကိုစားရင်းနဲ့လေစားရင်းတောက်ရင်းနဲ့ကိုကလည်းပဲကိုစားလို့ကောင်းမှကြိုက်မှအဲ့ဒါမျိုးလေးရောင်းကျင်တာလေအဲ့တော့ဒါလေးငါတို့စားရောင်းကြည့်မယ်ဆိုပြီးရောင်းလိုက်တာအခုအဲ့လိုပေါ့နော်ဟိုနေ့တိုင်းလို့လို့မရောင်းရပါဘူးသူကလည်းသူတော့ဟိုစင်ကာပူတို့ဂျပန်တို့ကိုရီးယားတို့ကတော့ပို့ပေးရတယ်ဟုတ်တာပေါ့ဒီနေ့ရောက်ပဲရှိရ
อายังอากูอ่ะเลยเนาะยังอากูอ่ะอากงเล่าเบี้ยจะโดนไปตรงไหนอากงเนี่ยดูไว้เล่าอ่ะบ่ลูเล่าตัวมาเลยไม่ใช่อยู่เลยบารุเนี่ยมีอะไรเอาไปอากงดูเล่าเบี้ยไอ้ที่บูดบูพี่ยังไอ้เด็กไอ้พี่ยังอากงเล่าอ่ะว่าสุดละโหโซ่ตั้งเลยกางตั้งเลยไปบ่เนาะโหเมียนายเลยโซ่มันเหนียวเมียนายเลยกางมันเหนียวไอ้ที่ล็อกแรงตียาบ่มาก็ว่าท่านเจ้าหนี้เนี่ยไล่ปลาตัวไหนหมดไปรู้ป่ะเลยใส่กูไอ้ที่บอกมาใส่ขันซ่าจะกูเต้นท่าไหนไม่ออกบ่เนาะโหกูบอกว่ากูเปลี่ยวเปลี่ยวเนี่ยฮัลโหลแค่นั้นไหนหมดไปรู้ไปดีกว่าเข้ามาครับจะลงนี่โอ้ไม่แน่ที่จะน้องเมียหนูเนี่ยชิดว่าว่ะเมียหนูเนี่ยวัดดอกเบี้ยเลยชิดว่าว่ะพี่วัดดอกเบี้ยไปเจอเนี่ยโอ้ว่ากี่ลิอะกูอ่ะลูชื่อตัวชื่อมาหมดแล้วตัวเทิ้งน่ะอะไล่ไล่ใส่นี่ล่ะไอ้หลุมเหมียวไล่ใส่ไผเข้าดิใส่ซวยไอ้หลุมเหมียวตัวชิดตาอีอ่ะจ้านเลยดีป้าอีโหไล่ไก่ด่าตัวไอ้ป้าอีอะพี่อ่ะถ่ายยันผิดไปตักกูนาลูกตัวตะพี่เนี่ยตัวน้องก็จะรอจินตายาตัวแหวตัวแหวอะไรเถอะว่าเมียอุ้ยใส่ยี่เนาะไปเมียชอบเดี๋ยวสาวเราเยียบไปเถอะเราดีบ้างก็ดีบ้างเราก็ไปดูปูวิโอปาไม่พี่บีเราไปตัวมาบ่พี่มาสร้างเรื่องตัวเฮ้เลยคลีโมลีจานี่เอาไปเลยวิจารอะไรบ้างมีอะชอบมันดูลีเนี่ยดีเช่นลีเนี่ยเฮ้เลยพี่บ้านให้สุดเลยงาเลยดูจีดูกางปงสันเนี่ยเลยสร้างละปอบันเนี่ยเลยจุ้ยไปถึงแต่แกนี่แกจุ้ยเราคลีโมลีบ้างมีหูไหวเนี่ยกูเชื่อในแกเนี่ยลองดูอ่ะกูล้อเสียพี่บ้าที่มีงานจ้างที่เดียวเลยใช่ไหมวะเนาะพี่บ้าพี่เนี่ยมีกูอยู่ส่งชงน้าเลยจ้ะไอ้ที่มีท่าสู้ส่งลงไรอ่ะมีท่าสู้ตะคุบยกเวลาใช่ค่อยขวาตัวเลยท่านซาเจกูท่านทุกสาวตุกรายพี่บ้าเนี่ยตั้งเงินสูรตุกรายยิ้มแบบเช่นท่านซาบีรอยีท่าเลยตั้งเงินเลยจะบอกวะเนาะไอ้ตั้งเงินเลยย้ายผู้ชี้ไอ้เด็กเชิญลีช่วงแบบช่วงแบบวันน้องไอ้เราลีช่วงแล้วเอาไปกี่บาทลูกกูเชิญดีไหมมาพูดนานเลยพูดนานเลยนั่งงูมีอ่ะลูกเอาส่วนกูบอกว่าเนี่ยแต่ที่พี่คิดแต่เชิญลีตัวมือนี่ละสองลีไปทาบ่ครับพี่ว่าตัวตีดังยี่ปีแล้วครับคนนั้นเนี่ยชื่อนี่ลาฟีคนนั้นเนี่ยชื่อนี่ชื่อวีแต่ไงจีเนี่ยอ๋อตัวเลยอันยาอีช่วงไม่จำลูกตัวซาซาจีงาดีเนี่ยลีอยู่ดีแต่ไม่รู้ใจเด็ดดีแต่เชิญลีดีลูกสู้สู้ยศละกูว่าเลยดีใจไหมสู้ชาตะการได้ไหมสู้ชาก็จะไปสตูดิโอมาอัดดังตัวนี้เฉยงาตะเข้าได้ไหมสู้ไรเลยไอ้ตะเข้าตัวใจเลยเลยสู้พี่ตะการได้อัดดังไม่เส้นสู้ไรด่าพี่ว่าพี่แต่ดีเดียวเช่นสิบบาทเจ้าจะมาเลยนักคาราวาเลยพี่ว่าเลยพี่ว่าโอ้นักทะเลเสียพี่อ่ะอาบีจ้าบ้าพี่ว่ามีด้าซูส่งชงไรอะไรเฉยมาพี่ว่าน้ำมาตุ้มมามันมันเลยเลยดีอ่ะพี่ว่าโอ้กางเวส่งชอบพี่เลยพี่ว่าละตัวบ่เลยยาบ่ได้ตัวเลยโหมิตราลีเนี่ยเสร็จไปจ้ะบ่าลูกนอกจากแล้วอนุปัญญาฤทธิ์เสร็จแล้วไปหลบตัวบ่แม่พี่บ้าเอ้ชิชิตรงนี้ก็เลยชิไปบ่าลูกพี่บ้าเลยชิไปบ่าลูกเจ๊พี่จะมาเลยตะตา